އައްސަލާމު ޢަލައިކުމް. އިއްޔެ ހުއްޓި ހިސާބުން ދެން މިއަދު އޮތީ މި އެސްޓިމޭޓް ހަދަން ނެތޯ. އިތުރު އެއްޗެއް ދެން މިހާރު މިތާނގަ ހަދަން ނެތީމަ އަޅުގަނޑު ހަދާނެ ގޮތަކީ މި ބި އެއްކޮށް ކޮޕީ ކޮށްލާފަ. މާނައަކީ މި ހަދާ ޕާޓިޝަން ކޮޕީ ކޮށްލާފަ. މޫވް ކޮށްލާނަން އަޅުގަނޑު. ކޮޕީއެއް މޫވް ކޮށްލާނަން. އެދާ. ކޮޕީއެއް މޫވް ކޮށްލާނަން މިކޮޅަށް. އެގަނޑަކަށް މިހާ ހިސާބު. މިހާ މި ގެންދެވުނީ ހުރިހާ އެއްޗެއް. މިތަނުގަ މި ބޭނުން ކުރި ހުރިހާ ފިލައެއް. އަޅުގަނޑު ހަނދާންވަނީ ދޭތެރޭގަ ހުރިހާ އެއްޗެއް. ރަނގަޅު. ހަމަ. ފުރަތަމަ ފައްޓާނީ. ފުރަތަމަ ފައްޓާނީ ވުޑް ޝީޓްސްގެ އަދަދު. އިނގޭތަ؟ އެ ތަންކޮޅެއް ފަސޭހަވާނެ މި އެގޮތަށް ބަލާ. ފުރަތަމަ ކުރާނެ ކަމަކީ މިތަނުން ކޮންމެސް އެއްތާކު 8 ފޫޓު، 4 ފޫޓު، ޝީޓެއް މި ޝީޓް އަޅުގަނޑު މެޝަރމަންޓް މި ބޯމިނަށް މި ޖަހަނީ 3 ބައި 4 އިނގޭތަ؟ އެކަމަކު މި ބޭނުން ކުރާ ފިލައެއްގެ ސައިޒެއް އޭގަ އޮންނާނެ. ގުންމީގެ ކުލަ ބަދަލު ކޮށްލާނަން. އެއީ ބަލަން ފަސޭހައަކަށް. ދެން މި ފިލާ އަޅުގަނޑު މޫވް ކޮށްލާނަން. އޯކޭ. ސޯ، އެ ފުރަތަމަ ފިލާ ގޮތަށް ބަލާފަ ކެރީ ކޮށްލާ. އޯކޭ. އެހެންވީމަ މީގެން ފަހަރަކު އެއްޗެއް އަޅުގަނޑު މި ދިމާލަށް ގެންގޮސްލާނަން. އެހެންވީމަ މީ ދެ އަޅުގަނޑު ދިމާލަށް ގެންދާނަން. ދެން އެތަނަށް ބާކީ އިނީ ކިހާވަރެއްތޯ އަޅުގަނޑު ބަލާލާނަން. މިތާ އިނީ 1 ފޫޓު 2 އިންޗި. މިތާނގަ ލިބޭ، މިތާ މިނިން 1 ފޫޓު 2 އިންޗި އެއްޗެއްތޯ ބޭނުން. ބޯ އެއްޗެއް ދެތޯ. މި ފަރާތުގެ 1 ފޫޓު 6 އިންޗި. މި ތަންކޮޅުގެ އެބަ ދިމާވޭކަން ނުވާނެ. މިތަނުގަ މި ބޭރުތައް ބޭރަކަށް ނޫން ދެތޯ މި ދިގެ. މިހާރު މިތަނަށް މި އަޅުގަނޑު މި ބެލި އެއްޗަކީ. އަދި މީތި އިންނާނެ މި ތެރޭގަ އޯވަލެޕް ވެފަ އިނީމަ. އެ އޯވަލެޕް ވެފަ އިން ޑިސްޓެންސް ދެތޯ އަޅުގަނޑު ބަލަން ޖެހޭނެ. މި ދޭތެރޭގަ މި އިންދީ 1 ފޫޓު 2 އިންޗި. ތަ ބާކީ އިނީ ހަމަ ސީދާ 1 ފޫޓު 2 އިންޗި ދެތޯ. ދެން ވިސްނަން ޖެހޭ އެއްޗެއް މި އަޅުގަނޑު ކުރިން ބުނި ގޮތަށް 8 ފޫޓު 4 ފޫޓު ޝީޓެއްގަ ސީދާ އިންނާނެ 8 ފޫޓު 4 ފޫޓެއް ނޫނޭ. އެހެންވީމަ މިތަނުގަ އަޅުގަނޑު ހަދާނެ ގޮތަކީ، އެ ކީހާލީމަ، ދެން ޖިޕްސަމް ބޯޑް ކީހާއިރުގަ، މި ޖިޕްސަމް ބޯޑް ހަމަ ކަޓަރުން ދުއްވާލެވޭނެ. އެހެންވީމަ ޖިޕްސަމް ބޯޑާ ތަފާތުވާނެ ފިލޭ މިސާ ކީހާއިރުގަ އެ ގެއްލޭ ބޯމިން، ތިލައިގެ ބޯމިން އެކޮށް ބޮޑުވާނެ. ދެން އެހެން ވިޔަސް ޖިޕްސަމް ބޯޑުގެ ސީދާ ނުލިބިދާނެ ހަމަ 8 ފޫޓު 4 ފޫޓު އެގްޒެކްޓް މިން. އަދިވެސް އެތަން އަޅުގަނޑު ބޭންދާނެ އިނގޭތޯ. އެ މީ ކިހާވަރެއްތޯ ބަލާނަން. މީ 2 ފޫޓު. އަޅުގަނޑަށް އެނގިއްޖެ މިތަނަށް ހަދާނެ ގޮތް. މީތި އަޅުގަނޑު މިކޮޅަށް މޫވް ކޮށްލާފަ ސޭފްޓީއަކަށް މި ހަދާ ގޮތަކީ، މި ކުޑަކޮށް މީތީގެ އެލައިންމަންޓް މި ބަދަލުކޮށްލީ. އަޅުގަނޑު މީތި ޖައްސާނީ މި ފަރާތުގަ މި ފިލާ ޖައްސާފަ. ދެން އެ ފިލާ އަޅުގަނޑު މައްސަލަ އެތާ. އޯކޭ. މި ފިލާ އަޅުގަނޑު މޫވް ކޮށްލާނަން. މޫވް ކޮށްފަ މި ފިލާ ޖައްސާނެ. ޖައްސާ މިތާ. ޖައްސާފަ މީތި ގެނެސްފަ މިތާގަ ޖައްސާފަ ދެން މީތި ތަންކޮޅެއް ދިގުވާނެތަ ދެއްތޯ؟ އެހެންވީމަ އެއްކަ ގޮތަށް ހިޑްން އެޖް ގެނެސްފަ އެކޮޅަށް މި. މީތިވެސް ހަމަ ސޭމް ތިން. މީތި ގެނެސްފަ މިތާ ދެއްތޯ އޭތި އޯވަލެޕް ވާނެ. ދެން މީތިގެވެސް އެ ހިޑްން އެޖްތައް އަޅުގަނޑު ޖެހޭނެ ކަޓުވާލަން. އެންމެ ފަސޭހަ ގޮތަކީ. ކިހާ އެޕްރޮކްސިމޭޓްލީ ބޭންޗް. މީތި ހަމަ ރަނގަޅު. އޯކޭ. އޯކޭ. އެވީ. ދެން އަޅުގަނޑު މި ބޯމިން މި ނެގީ މިތަނުން މިތަނަށް ދެއްތޯ؟ މި ފުޅާ މި ނެގީ. ފުޅާ މިހެން ނަގާ މި ބެދީ. އެކަމަކު އަސްލު މިސާލަކަށް އަޅުގަނޑު މީތި ގެނެސް އެތާ ޖައްސާއިރު އެންމެ މިނިމަމް އަޅުގަނޑު މިތަނަށް ބޭނުންވާ ޑިސްޓެންސްގެ މި ފިލާ ބޭނުންވާނެ މިހާ ހިސާބަށް 1 ފޫޓު ބައި އިންޗި ދެއްތޯ؟ ފޫޓު ބައި އިންޗި ލިބުނަސް އަޅުގަނޑަށް އޯކޭ. އެއީ މިތާ މީނިންތޯ ވަކި ތަންކޮޅެއް ދެއްތޯ؟ އަޅުގަނޑަށް އެ ތަންކޮޅު ފޫ ބައްދާލެވިދާނެ. އަޅުގަނޑު ޖިޕްސަމް ބޯޑް ގަންނައިރު ކުޑަކުޑަ އެތިކޮޅެއް ލިބުނަސް އަޅުގަނޑު އެ ތަންކޮޅު ފޫ ބައްދާލެވިދާނެ ގޮތްތައް ހުންނާނެ. މި ނެކެސް އޮޕްޝަންސް ތައް މި ބަލާނެ. އަޅުގަނޑު ހީވަނީ މި ވޯކް ކުރާނެ. މި ފިލާ ގެނެސް މިތާ ޖައްސާ. އޯކޭ. އެ މީނދި އެއް ޝީޓު ނިމިފަ. ދެން މިތި މޫވް ކޮށްލާނަން. ސޮރީ. މިތި މޫވް ކޮށްލާނަން ކުޅަ. 4.5 ފޫޓު ނެލ. ދެން މީ ދޭތި ޑިލީޓް ކޮށްލާނަން. ދެން އޮތީ މީއްޗިހި މޫވް ކޮށްލަން. މިގާ މި ފިލާ މި ޕީސް މިތަނަށް. ދެން މި ޕީސް. މި ދޭތެރޭގެ ބޮޑެތި ޕީސްތަކެއް އަޅުގަނޑަށް ބޭނުން ނުކުރެވޭ. އޯކޭ. މުޅި އެތެރެ މޫވް ކޮށްލަން އެއްކަސް 4.5 ފީޓް. މޫވް ކޮށްލަން މީނދަ ކަޅު ޝީޓް އަޅުގަނޑު 4.5 ފީޓް ކޮށްލަން. ގެނެސް ދެން މިތަނަށް މޫވް ކުރާނީ. މީނދަ ފިލާ، މީނދަ ފިލާ ހިނގާ މޫވް. މި ފިލާ. މިތާ އެއުޅޭ އިޝޫއެއް. މި ފިލަޔަކުން އަޅުގަނޑަކަށް މިތަނަކަށް ނުލެވޭނެ. ތަންކޮޅެއް ބޯނެ. މައްސަލައެއް ނޫން. ދެން މީތި މިކޮޅަށް ގެންގޮސްލާނެ އެއްކަސް 4.5. މި ކޮޕީ މިކޮޅަށް 4.5. ޔާ، ނޯ، އަންޑަސްޓޭންޑް. އަޅުގަނޑު މި ހަމަ ވީހާވެސް އަވަހަކަށް މިއެއްޗިތައް އެތާނގަ އެލައިން ކޮށްލަން. ދެއްތޯ؟ އެހެން އެއްވެސް ކަމެއް ކުރާކަށް ނޫން މި ވަގުތު މި ވަނީ މާ ބޮޑަށް. ނެސް. މި ފިލާސް ތަންކޮޅެއް ބޯ، އެތާ ބާކީ ތަންކޮޅެއް ލާ. އެހެން ވެއްޖިއްޔާ، މި ފިލޭ. މީ ދެ ޕީސް އަޅުގަނޑު އެހެން ފިޓް ވާނެ ކަންނޭނގެ. ފިޓް ވޭތޯ ބަލާލަން. އަޅުގަނޑަށް ހީވަނީ މިވެސް ފިޓެއް ނުވާނެ ކަންނޭނގެ. ދެއްތޯ؟ އާދެ، ބޮޑު ކުޑަކުޑަ އިޝޫއެއް. އެސްއެމް ގޮތަށް އޯވަލެޕްވުމުގެ މައްސަލަތަކެއް އެބަ. އެތަން. އެކަމަ މިތަނަށް އަޅުގަނޑަށް ކުރެވިދާނެ ކަމެއް އެއީ. މި ހަދާ. މި ފިލާކޮޅު ހަމަ ބޭނުން ނުކުރާ ގޮތަށް ބޭންދާ. މައްސަލަ ނޫންތަ؟ އަޅުގަނޑު ބޭނުންވަނީ ވީހާވެސް 4.5. މާބޮޑަކަށް ވިސްނާނެ ކަމެއް ނޭނގެ ފައްޓާ ގަޑީގަ މިހެން، ދެން އަޅުގަނޑު އެހާ ބޮޑަކަށް ނުވިސްނަމޭ ފައްޓާ ގަޑީގަ އޮޕްޓިމައިޒް ކުރާކަށް. އެއީ ސްޕްރެޑް ކޮށްލީމަ އެ ހަނދާން ކުރަންވާނެ، ހަނދާން ކުރަން ޖެހޭ ކަމެއް އަޅުގަނޑު އެބަ މިތާ ދެ ފަރާތުގެ ދެ ޕާޓިޝަން ހަދާ. އެހެންވީމަ މިވަގުތު މިހެން ޕާޓިޝަން ހެދިޔަސް އަދި ނޭނގޭނެތާ މި އަނެއް ފަރާތުގެ ފިލާ ޕާޓިޝަން ހަދާއިރު އަދި ބޭނުންވާނެ ލަކުޑީގެ ޝީޓުގެ މެޝަމަންޓްސްތަކެއް ދެއްތޯ. އެހެންވީމަ އެހާ ބޮޑަކަށް އެކަމަކަށް ހާސްވާނެ ކަމެއް ނެތް. އަޅުގަނޑު ހަމަ މިތަނުން ކުޑަކުޑަ މިސްޓޭކެއް ހެދުނު، މިސްޓޭކެއް ނޫން. ރަނގަޅަށް މިތަން. ދެން މީ ދެ ފިލާ ގެނެސްފަ ތިރިއަށް ލާނެ. ހުރިހާ އެއްޗެއް މިކޮ 4.5 feet. This guy back. ދެން އިނީ މި ދެ ޕީސް ދެއްތޯ. ޕީސް ރޮޓޭޓް ކޮށްލާފަ. އޯކޭ. މިހާރު ހީވަނީ އެކަށްވެސް ނުލިބޭނެ ކަންނޭނގެ ޕީސް. 1 ފީޓް، 1 ފީޓް 6 އިންޗަސް ހަމަ އަނެއްކާވެސް އެވެސް ތަންކޮޅެއް ބޯކޮށް އެދަނީ. ހަމަ ޕާޓިޝަންތައް ނިމުނީމަ، މި ތިރީގަ މިހެން ބައިތައް ދެއްތޯ. އެހާ ކުޑަކުޑަ ހިޔާލެއް މި އައީ. ހެދިދާނެ ގޮތްތައް. ފިލާ ގެނެސް. މިހެން ހުންނަ ހާލަތެއްގަ އަޅުގަނޑު މި ދޭތެރެއިން މި ތިރީކޮޅުން އަޅުގަނޑު ކުޑަކުޑަ ޖާގައެއް ބައިންދާލަން. އެ ވަގުތަކަށް ކުރިން ބުނިހެން ފިލާ ޝީޓް ނޫނީ އެއްޗެއް ބޭނުން ކުރަންޏާ އެއްޗެއްގެ އިންނާނެ ދެއްތޯ މި ގެއްލޭ ބައެއް. އެ ބައެއް ޖެހޭނެ އަޅުގަނޑުމެން ކޮމްޕެންސޭޓް ކުރަން ކޮންމެސް ވަރަކަށް. ހީވަނީ ތިރިއަށް މީތި ލައިފިއްޔާ ފިލަޔަކުން ނުލިބޭނެ ޖާގަ. ހީވާ ގޮތެއް. އެ ދެން ވަރަށް ގާތް. އަސްލު އަޅުގަނޑަށް މައްސަލަ މި ބައި. އެއީ މީ އެންމެ މަތީ ފިލާތައް ދެއްތޯ. އެހެންވީމަ އަޅުގަނޑަށް ވިޝުއަލައިޒް ކުރެވިދާނެ މަތީ ފިލާތައް ވީމަ، މައްސަލަ ނެތޭ ކުޑަކުޑަ ގެޕެއް މައްޗަށް ތިރިއަށް އިނަސް. އެ އަޅުގަނޑަށް ޕުޓީ ކޮޅެއް ލާފަ ގެޕެއް ހެދިފިންޏާ އެ ފިލް ކޮށްލެވޭނެ. އެއީކީ ފާހަގަވާނެ ތަންކޮޅެއް ނޫން. ދެން އަދި އަނެއް ކަމަކީ، އަޅުގަނޑު މެޝަރމަންޓްސް މިދަ ހައިޓް މިދީ ނަގާފަ އޯވަރ ކޮމްޕެންސޭޓް ކޮށްފަ މިދީ އަޅުގަނޑު 10 ފޫޓު. އެކަމް އަސްލު 10 ފޫޓެއް ނޫން އިންނާނެ ހައިޓުގެ. ހަނދާނީ 2 އިންޗި ވަރު ކަންނޭނގެ ކުރު. 10 ފޫޓް ހަމަވާން 2 އިންޗި ކަންނޭނގެ މަދުވާނެ. އެހެންވީމަ، އޯވަރ ކޮމްޕެންސޭޓް ކޮށްފަ މިދީ ކުރުކޮށް. އަޅުގަނޑު ގެރެންޓީ 2 އިންޗި، އެޓް ލީސްޓް މިނިމަމް 2 އިންޗި، އަނެއް، ހަމަ، މި 10 ފޫޓް ހަމަވާން 2 އިންޗި، އަނެއްކާ 2.5 އާ 3 އާ ދޭތެރޭގަ އުޅޭނީ. އަދި، ސީދާ މެޝަރމަންޓް އަޅުގަނޑު މެންޓަލީ ހަނދާންކޮށްފަ އައީ 2 އިންޗިކަން ސީދާ އިންނާނެ، 10 ފޫޓް ހަމަނުވާ ސީލިންގު. ދެން މީދީ މީ ޕީސް. ފައިނަލީ މި ޕީސް މި ފަރާތުގަ. އޯކޭ. ދެން އޮތީ މިހާރު މަގަޑޭ މި ވާހަކަ ކުރިން ދެއްކުނު ކަމަށް ނޫން ކުރުކޮށް މިދިޔަސް މި ރިޕީޓް ކުރެވުން އެކަށީގެންވޭ. އަޅުގަނޑު މިހާރު މި އެސްޓިމޭޓް ހަދަނީ M އެވެ. އެޖަކަށް ބަލާފަ. އެކަމަކު މިތަނުގަ ކޮމްޕެންސޭޓް މި ނުވާ ފިލާތަކުން، މާނައަކީ މި އޮޕްޓިމައިޒް ނުވާ ބައެއް ތަންތަންގަނޑު އެބަހުރި. އެ ތަންތަންގަނޑު އަޅުގަނޑުމެންނަށް ތަންކޮޅެއް އެކިއުރޭޓްކޮށް މެޝަރ ކުރެވޭނެ. ދެ ބިން އިނީ، ދެ ޕާޓިޝަން ހަދާއިރުގައި، ދެ ޕާޓިޝަނަށް އިންނަ މެޝަރމަންޓްސްތައް، އެ ފިލާތައް ބްރޭކް ކޮށްލާއިރު. މި ޖޭސް މި އިންނަނީ 2 ފީޓް. 2 ފީޓް އިނިއްޔާ. އިންޗީގެ ނެދެތު 2 އިންޗި ކުރުވެގެން އަދި ވަކެއް ނުކުރާނެ. އެބައިންތަ މިތާ ކުރުކުރު އިޝޫއެއް. މި ފިލާގަނޑު އިންނާތީ. އެހެންވީމަ، މި ހިތަށް މި އަރަނީ. ހަމަ މީގެ ކޮޕީއެއް ދެއްތޯ މީ. އަނެއް ފަރާތުގެ އިނދީ. ހަމަ ބޮޑު އެ ކޮޕީ ރިމޫވް ކޮށްލާފަ. މީގެ ކޮޕީއެއް އަޅުގަނޑު މި ގެންނަ މިކޮޅު. މީތި މިތާ މައްޗަށް މޫވް ކުރެވިދާނެތަ ސުވާލު. އޯކޭ، މި ދިމާވާނެތޯ؟ ދޭތެރޭގެ ޖާގަ ލިބޭތޯ ބަލާ. ގާތްގަނޑަކަށް ސީދާ. ހަމަ އޯލްމޯސްޓް އެގްޒެކްޓް މެޝަރމަންޓް އެބަ ލިބޭ މި ދޭތެރޭ. އަޅުގަނޑަށް މީތި ދިގުވާނެ ކަންނޭނގެ ދެއްތޯ؟ އެކަމަކު މީގެ ފުޅާމިން އިންނާނެ އެއްވަރަކަށް. މި ދޭތެރޭގަ މެޝަރމަންޓް ލިބޭތޯ؟ ޔެޕް. ގާތްގަނޑަކަށް އެކައްޗެއް. ދެން ބުނާ މި ޖިޕްސަމް ބޯޑް ވެއްޖިއްޔާ، ކުދިކުދި ފަރަގު ހުއްޓަސް، އެ ގެޕެއް ހެދިފަ ހުއްޓަސް، މަތިން އެ އިންނަ ޑިސްޓެންސް އެ 2 އިންޗި ކުރުވެއްޖިއްޔާ، މި މަތިން ދާ ފިލޭ. މި އިން ދަ ސްޓްރެއިޓް އެޖަށް. އެހެން ވެއްޖިއްޔާ އަޅުގަނޑަށް އޭގެން ނެގޭނެ. އޯކޭ، އެހެން ވެއްޖިއްޔާ އަޅުގަނޑަށް ދެން ކުރެވިދާނެ ކަމެއް އެއީ. މި ދެ ފިލާ މިކޮޅުން ދުރަށްލާފަ. މި ފިލާ މިކޮޅަށްލާފަ. މީގެ ކޮޕީސް އަޅުގަނޑަށް ނެގޭނެ މި ފަރާތުން ދެއްތޯ؟ މި އޮޕްޝަން އެކެއް. ދެން އޮތީ މީގެން އިތުރު ފިލާތޯ މި ފަރާތުން ނެގޭނެ. ބާކީ މި ދޭތިކޮޅު ފިޓް ވާނެތޯ އެ ތިރިއަށް. ފިޓް ނުވެއްޖެ އޭގެ މާނައަކީ އެ ދާނެ ކޮންމެސް އެހެން ދިމާއަކަށް ދެއްތޯ؟ މާޝާﷲ، ބަރާބަރު. އެބަ ފިޓްވޭ ހަމަ ބަރާބަރު. އެތާ އަޑި. އެހާ މިތާ މި ކުރުކުރުކޮށް ސްލޯވޭ މި. އަވަ މީނދަ އޮބްޖެކްޓްތައް ޑިލީޓް ކޮށްލާ. އަޅުގަނޑު މި ވަނީ ކޮޕީއެއް ހަދައިގެން. ނަން ކީއްވެގެން ކަމެއް ކޮޕީއެއް ދެކެތާ. އޯކޭ. އެހެންވީމަ ދެން ބާކީ އޮތީ އަޅުގަނޑަށް މިސްޓޭކެއް ހެއްޖެ ކަންނޭނގެ ދެއްތޯ؟ މިތާގަ އިން ފިލާ އަޅުގަނޑު ތަނަކަށް ފޮނުވާލެވުނުތޯ ސުވާލެއް. މިތާގަ އިން ފިލާ އެއްވެސް ތަނަކަށް އަޅުގަނޑު ފޮނުވާލެވުނުތޯ ސުވާލަކީ. އޯކޭ، މެއިން އިތުބާ. މީ ފިލާ މީ އެންމެ ލެފްޓް ސައިޑްގަ އިންދީ. ދެން މީތި. އޯ، ސޮރީ، އެތެރޭގެން އެތި. މި ދޭތި، މި ދޭ ގުކްރޯގަ. މީތި މި ފަރާތާ، މި ފަރާތު އެތި މި ފަރާތުގަ. މީތި އޭނދީ މިތާގަ ދެއްތޯ؟ ދެން މި ދޭތި އޭނދީ، ސޮރީ، މި ދޭތި މެންދަ. މި ދޭތި މެންދަ. މީތި އޭނދީ މި އެކޮޅުގެ ކުޑަތަން. މިތަނަށް އަޅުގަނޑު ލީ މި ދޭތި. އަދި ޔަގީން ކޮށްލަނީ މިހާރު. ވީޑިއޯ ޕްލޭބެކް ކޮށްގެން ކަންނޭނގެ މި ފަސޭހަ ބަލާލެވެން މި. ޔާ، ޓޯޓަލް އަދަދު ކިޔާ. 1, 2, 3, 4, 5, 6, 7, 8. އޯކޭ، ހަމަ އޭތި އިނީ އަޅުގަނޑަށް ޑިލީޓް ކޮށްލެވިފަ. މިތާއިން ކޮޕީ އަޅުގަނޑަށް ޑިލީޓް ކޮށްލެވިފަ. އޯކޭ. ހަމަ ގާ މި އެއްޗިހިތައް އަނެއްކާ ސެލެކްޓް ކޮށްފަ. މިކޮޅަށް 4.5. މި ފިލާ މިކޮޅަށް 4.5. ދެން މީތި ގެނެސްފަ. މިތަނަށް. މިހާރު މީތީގަ ދެން އެބަ އުޅޭ ކުޑަކުޑަ އަނެއްކާ އޮޕްޓިމައިޒޭޝަން އިޝޫއެއް. އެއީ ޖެހޭ މައްސަލައަކީ އަޅުގަނޑަށް ހީވަނީ މިތަނުގަ އެހެން ގޮތަކަށް ފިލާ ހަރުކުރެވިދާނެ. އެއީ މި ސެންޓަރއިން މި ސެންޓަރއަށް. މިހެން ހަދާނަން. އަޅުގަނޑު ލައިންތަކެއް މިތާ ކުރަހާނެ. މައްޗަށް ކުރަހާލާފަ. މީގެން އަޅުގަނޑު 4 ފީޓް ކިހާ ހިސާބެއްތޯ ހުއްޓަނީ ބަލާފަ. އެނދި 4 ފީޓް ހުއްޓޭތޯ. އެދޯ. ޑިލީޓް ކޮށްލާ. ޑިލީޓް ކޮށްލާ މި ހުރިހާ އެ ކަނެކްޓިން ލައިންސް ދެން އަޅުގަނޑު ޑިލީޓް ކޮށްފަ ޕޭސްޓް އިން ޕްލޭސް މިދަނީ. ހަމައެކަނި ސަރފޭސް އެ ލައިންސްތަކަށް ދުއްވާލީ. ދެން މީ 9 mm. އޯކޭ. މީތިގެ ފޯމް. އޯކޭ. މޭކް ގްރޫޕް. އޯކޭ. ދެން މީތި ކޮބާ؟ ހަމަ މިތާނގަ ސަގުން މި ލައިންތައް އެއްޗެއް އެއްކޮށްލާފަ، ޑިލީޓް ކޮށްލާފަ، ޕޭސްޓް އިން ޕްލޭސް، ޕުލް ޓު މިޑް ތިކްނަސް، މޭކް ގްރޫޕް. އޯލްރައިޓް. މިހެން މި ހެދި ސަބަބަކީ، އަޅުގަނޑު އެޕުގެ ބުޅިކަން ކުޑަ މައްސަލައެއް. މި ބައެއް ފަހަރު ވާކަމެއް މި، މިހެން އޮން ފޭސް އިން ގްރޫޕް މިހެން ގޮސް ހުންނާނެ. ގްލިޗީ ކަންތައްތައް ވެފަ. ކަހަލަ ހާލަތެއްގަ ފަސޭހަ ގޮތަކީ ހަމަ ކްރޯމް ކްލޯސް ކޮށްލާ ނޫނީ ބްރައުޒަރ ކްލޯސް ކޮށްލާފަ އަނެއްކާ ރީލޮގިން. އެހެން މިހާރު މި ހެދި ގޮތް ނެތޯ. މިހެން މި ހެދި ސަބަބަކީ، އަޅުގަނޑު 4 ފޫޓް ފިލައެއްގެ މެދުން މަތިން އަޅުގަނޑަށް ތަންކޮޅެއް ރީތިކޮށް ނެގޭ ނެތޯ އެ ހައިޓް. އެހެންވެ އަޅުގަނޑު މީގެން ނަގަނީ، އޯކޭ. އަދި އެ މިސްޓޭކެއް. އެ މިސްޓޭކަކީ، އަޅުގަނޑު މީގެ ކޮޕީ ޖެހޭނެތޯ މި ފަރާތަށް ގެންނަ، އެހެން ނޫނީ ވޯކެއް ނުކުރާނެ މި. އޯކޭ. ދެން އަނެއް ކަމަކީ މިތާ ތިރިއަށް ވެސް އަޅުގަނޑު ހަމަ މީގެ ކޮޕީއެއް މޫވް ޑައުން ކުރާނަން. އެކަމަކު ތިރީގެ ތަފާތަކީ މި ފިލާތަކުގެ ހައިޓް އެޑްޖަސްޓް ކޮށްލަން ޖެހޭނެ އަޅުގަނޑު. މި ހައިޓެއް ނޫން ކަންނޭނގެ، އެ ހައިޓެއް ނޫން އިންނާނެކީ. ތިރީ ފިލާތައް ވަނީ ތަންކޮޅެއް ކުރޭ. މި ޑިލީޓް ކޮށްލާފަ މި ދޭތީގެ ކޮޕީއެއް. އަނެއްކާވެސް އެއްކޮށް ގޮތަށް މިސްޓޭކް ހެދިފަ. އޯކޭ، މައްސަލަ ނުވޭ. އެޑްޖަސްޓް ކުރާނަ. މީތި ރެޑް އެކްސިސްގެ ކުރާ. ދެން މި ދޭތީގެ ކޮޕީއެއް. މި ރެޑް އެކްސިސް މި ފަރާތަށް. އޯކޭ. މީތީގެ ކޮޕީއެއް ނުގެންނަން ދޯ އަޅުގަނޑު. އޯކޭ، ދެން ހިނގާ މި އެއްޗިތައް މޫވް ކޮށްފަ އެރޭންޖް ކުރަން ފިލާތައް މަތިން. މީގެ ކޮޕީއެއް ދާނެ މިތާ މައްޗަށް. މީ އެއް ފިލައެއް ނެގޭ ގޮތަށް. ބައެއްފަހަރު މީތި ޖޮއިން ކުރަން އުނދަގޫވާ ގޮތަށް ސަބަބެއް ބުނާނެ. ދެން އަޅުގަނޑު މި ވޯކް މި ކުރަނީ އޯތޮގަނަލް ވިއުގަ. ދެން އެކަލަ ސްނެޕް ވާން އުނދަގޫވާ ސަބަބަކީ އަޅުގަނޑު ދައްކާނެ ރީޒަން. އަޅުގަނޑު ވިއު ސީން މީގެ އަޅުގަނޑު އަނެއްކާ ސްވިޗް ބެކް ކުރަން ޕަރސްޕެކްޓިވް. މިއަސް ވާ ބައެއްފަހަރު މި މަސައްކަތް ކުރާ އަނެއްހެން މިކަހަލަ ކަންތައް ކުރާ ފަހަރެއްގަ ފަސޭހަވެސް ވެދާނެ ޕަރސްޕެކްޓިވް ވިއުގަ ބޭނުން ކުރަން އޯތޮގަނަލް ވިއުއަށް ވުރެން. ސޯ، އަޅުގަނޑަށް މި ބައެއް ހާލަތްތަކުގަ އެރޭންޖްކޮށް، މެޝަރކޮށް ކަންތައް ކުރަން އަޅުގަނޑަށް ފަސޭހައީ އޯތޮގަނަލް ވިއު. އެ މައްސަލަ ނުވޭ. އޯކޭ، މެދީ މަތީގަ އިންނަ ފިލާ އަޅުގަނޑު އެކޮޅަށްލާފަ. ހަމަ އޭގެ ކޮޕީއެއް ދެތޯ މިތާ ތިރިއަށް ދާނެ. މީތީގެ ތިރިއަށް. އަޅުގަނޑު އޭގެ ތިރިއަށް މި ގެނެސްދިން. ގެނެސްފަ. ދެން މި ބައެއް ފަހަރު މިހެން ބޮޑު އޮބްޖެކްޓެއް އިންނާތީ އުނދަގޫ ވަންޏާ. އަސްލު ވަރަށް ފަސޭހަވާނެ އެހެން ފައިލެއް މިހާ މި ބިން ގެރެންޓީކޮށް، އެ ޕާޓިޝަން ގެރެންޓީކޮށް ނިމިއްޖެ. އެހެން ފައިލެއްގަވެސް އެ މަސައްކަތް ކުރެވިދާނެ. އޭރުން އިންނާނެ ދެތޯ މިތާގަ އެހެން އޮބްޖެކްޓެއް ރެންޑަ ކުރަން ޖެހޭ ނޫނީ ވޯކް ކުރަން ޖެހޭ. އޯކޭ، ދެން މީތީގެ ބޯމިން ބަލާ، ސޮރީ، ފުޅާމިން ބަލާ. 1 ފޫޓް 4 އިންޗި، 1 ފޫޓް 4 އިންޗި މިތަނަށް އެއްވެސް ތަނަކުން ލިބޭތޯ ސުވާލަކީ. 1 ފޫޓް 5 އިންޗި. މީގެން ފިލައަކުން އެބަ ލިބޭ 1 ފޫޓް 5 އިންޗި. މިތާ ދޭތެރޭގަ ހުރޭ 1 ފޫޓް 5 އިންޗި ދެތޯ. އެހެންވީމަ ހަދާނެ ގޮތަކީ އެއްކަ ބާކީ މި ފިލާ އަޅުގަނޑު މީތި ގެންނާނަން. މިތަނުން ކޮންމެސް ތަނަކަށް ލާގެން. There you go. އެންޑީ މީގެ ދެ ކޮޕީ ދެތޯ ބޭނުންވަނީ، ދެ އަނެއް ފަރާތުގެ ބޭނުންވަނީ ފިލާ. އެމަތީ މި އަނެއް ފަރާތް ވެސް ނިމިފަ. ދެން އޮތީ ތިރި. ތިރިއަށް އަޅުގަނޑު ބޭނުންވާނެ ކޮންމެ ގޮތެއް ވެސް އަނެއްކާ ފިލާ. ދެން އެބައި އެހެން އޮޕްޝަނެއް ވެސް މީގަ. އެއީ، އަޅުގަނޑުގެ ހިޔެއްނުވޭ. އެހެން ހުރިހާ ފިލައަކުން، މީގެ އަދި ކޮންމެ ގޮތެއް ވެސް ބޭނުންވާނެ އެއް ފިލާ. އެވަރަކަށް ނީންނާނެ މީގެ ކަވަރޭޖް. 4.5. މިކޮޅުވެސް 4.5. ކޮޕީ ދެތޯ. ޔާ، ކޮންޓްރޯލް ފިއްތަން ވާނެ މި ޑިސްޓެންސް ބުނުމެ ކޮންޓްރޯލް ފިއްތަ ކޮޕީއަކަށް ކޮންޓްރޯލް ފިއްތާފަ ޑިސްޓެންސް ބުނަން ޖެހޭނެ އޭގެ ފަހުން ހަމަ ފުރަތަމަ އޮބްޖެކްޓް ސެލެކްޓް ކޮށްފަ މޫވް ޑިރެކްޝަން ނަގާފަ ކޮންޓްރޯލް ފިއްތާފަ ދެން އެ ޑިސްޓެންސް ޖަހާފަ މެޝަމަންޓް މިބުނެ އެ އެންޓަރ ކުރަން ޖެހޭ، އެޗް އެންޓަރ ކުރާނެ. އޯކޭ، ދެން މި ފިލާ ތާ މައްޗަށް ހަމަ މީގެ ކޮޕީއެއް މިތާ ތިރިއަށް. ދެން އިންނާނެ މިތަނުން ލިބޭ ފިލާކޮޅު ދެއްތޯ. އެހެންވީމަ ދެން އަޅުގަނޑު ކުރެވިދާނެ ކަމެއް އެއީ. މި ފިލާގެ ވިޑްތް ނެގިދާނެ އަޅުގަނޑަށް މީގެން ކޮންމެސް އެއް ފިލާއަކު. ޔާ. ނަގާފަ އަޅުގަނޑަށް މީގެ ކޮޕީއެއް މިތަނުން ނެގެން. އެހެންވީމަ މި ތަންކޮޅެއް އޮޕްޓިމަލް ވި. އޯކޭ. މިހާރު އަޅުގަނޑަށް މި އެނގުނީ ކިތައް ފިލާކަން ބޭނުންވާނެ މި ބިތްތައް. މީގަ، މިތަނުގަ، މި ޕާޓިޝަންގަ މި ޖިޕްސަމް ބޯޑް ޖަހަން. އެކެއް ދޭއް ތިނެއް ހަތަރެއް ފަހެއް ހައެއް ހަތެއް އަށެއް ނުވައެއް 10އެއް 11 12. 12 ފިލާ. ދެން މިއަށްވުރެ ވެސް އޮޕްޓިމައިޒް ކުރެވިދާނެ ގޮތްތައް ހުންނާނެ. އެކަމަކު ޖެނެރަލީ އެ ބަލާނެ ގޮތަކީ މިހެން ސްޕްރެޑް ކޮށްލާފަ އިންނޭރުގަ، ބަލާނީ ބާކީ މިހިރަ ތަންތަނުން އެއްކޮށްލީމަ ފިލަޔަކަށްވުރެން ބޮޑު ޖާގައެއް އެބަ ލިބޭތޯ. އެއީ އެއްގޮތް ބަލަން ތަންކޮޅެއް އޮބްވިއަސް ގޮތެއް މި ބަލަން، އޯކޭ، މީގެ މިހެން ބަލާލާއިރުގަ، އަޅުގަނޑު މި އެގްޒާމްޕަލް އިނގޭތޯ. މިހެން އަޅުގަނޑު ބަލާލާއިރުގަ އެގްޒާމްޕަލަކަށް އިނީމަ މިގޮތަށް އެރޭންޖް ވެފަ. އިނީ އަޅުގަނޑަށް މިހާރު ބަލާފަ އިނގޭ ހަމަ ގެރެންޓީކަން މިހިރަ ބާކީ މިހިރަ ގްރޭ ބައިތައް އެއްކޮށްލާފަ އެބަ ލިބޭކަން ފިލައިގެ ބާކީ. އެހެން ވެއްޖިއްޔާ ވޯތް އިޓްއޭ އަދި މިއަށް ވިސްނާލަން މިއަށްވުރެން ތަންކޮޅެއް މި ފިލާ ނެގިދާނެތޯ. އޯކޭ، އެހެން މިސާލަކަށް އަޅުގަނޑަށް އޭރުން މީތި މިއަށް މޫވް ކޮށްފަ، މީތި އަޅުގަނޑަށް ރޮޓޭޓް ކޮށްފަ، މީ ފިލަޔަށް މޫވް ކޮށްފަ، މީތި ރޮޓޭޓް ކޮށްފަ، މީ ފިލަޔަށް މޫވް ކޮށްފަ، އޭރު މަތި ފިލައެއް ހުސްވި. އެހެންވީމަ އަޅުގަނޑަށް މި ފިލާ ޑިލީޓް ކޮށްލެވޭނެ. މާނައަކީ ބޭނުމެއް ނުވާނެ. އެއީ މިސާލެއް. އިނގޭތޯ؟ މި ސިޗުއޭޝަންގަ އަޅުގަނޑަށް ހީވަނީ ފަހަރެއްގަ މީތި އޮޕްޓިމައިޒް ކުރަން ބޭނުންވަންޏާ ކުރެވިދާނެ ކަމެއް ކަންނޭނގެ މި ބައެއް ތަންތަނުގަ މިހެން ބޮޑު އެއް ޝީޓް ޖެހުމުގެ ބަދަލުގަ ފަތި ހަދާ، މިހިރަ ބައިތަކަށް ވާވަރަށް ކަޓްކޮށްފަ އެ ހަރުކުރުން. އެކަމަކު އަޅުގަނޑުގެ އޮޕީނިއަންއަކީ، އެކްސެސް ހުއްޓަސް މައްސަލައެއް ނޫނޭ، އެކީ މިސްޓޭކެއް ޖެހުނަސް ބާކީ އެތިކޮޅެއް އިނިއްޔާ، ކޮންމެ ގޮތެއް އަޅުގަނޑު މަސައްކަތް ކުރާ ގޮތަކީ ފިލާ މިހެން އަނެއް ހަދާއިރުގަ މެޝަމަންޓްސްތަކާ އެއްޗިހި ޖަހާއިރުގަ މީ ޖަހާ ފިލާ. މީތި އަޅުގަނޑު ނުކަނޑާނަން ފުރަތަމަ އެކޮންނަ. އެންމެ ފުރަތަމަ އަޅުގަނޑު ކަނޑާނެ ބުރިކުރިޔަސް، ދުއްވާލާނެ މީޗިތައް. ދެން މީ ޖަހަމުން ދާއިރު އަޅުގަނޑުމެންނަށް އެނގޭނެ ދެއްތޯ އެ މެޝަމަންޓްސްތަކުގެ ވެސް ކަހަލަ ފަރަގެއް އަންނަންޏާ. ދެން ބިލްޑް ކުރާ ކޮންމެ ގޮތެއް ވެސް ކޮންމެސް އެއްފަރާތަކުން ބިލްޑް އަޕް ކުރަމުން ދާނެ. އެހެންވީމަ މި ފަރާތުން ބިލްޑް އަޕް ކުރަމުން ދާ މިކޮޅަށް އަންނަ އެކަ މެޝަމަންޓްސްތައް ކުދިކުދި އެރަސް ނޫނީ އޯވަ ކޮމްޕެންސޭޓް ވެފަ ނޫނީ އަންޑަ ކޮމްޕެންސޭޓް ވެފަ އިނިއްޔާ އަޅުގަނޑުމެންނަށް އެ އެޑްޖަސްޓް ކުރެވިދާނެ. އެހެންވީމަ އޯވަ އެސްޓިމޭޓް ކުރުން އަބަދުވެސް ރަނގަޅޭ. ވަރަށް އަންޑަ އެސްޓިމޭޓް ކުރުން ނޫނީ އެގްޒެކްޓް ހަދަން އެ މިސްޓޭކެއް ހެދިގެން މަދުން ފިލާ ހުރީމަ އުނދަގުލޭ އެހެން ވެއްޖެ. އޯކޭ، އެހެން މީ އަޅުގަނޑު މީތި ގްރޫޕް ކޮށްލާނަން. އަޅުގަނޑު މިހާރު މި އެސްޓިމޭޓް މި ކުރެވުނީ ކިހާ ފިލައެއްކަން އަޅުގަނޑު ބޭނުންވާ. ދެއްތޯ؟ އެކެއް ދޭއް ތިނެއް ހަތަރެއް ފަހެއް ހައެއް ހަތެއް އަށެއް ނުވައެއް 10އެއް 11 12. އޯކޭ، 12. ރައިޓް، ނިމުނީ މީ ބައި. އެހެންވީމަ މީތި އަޅުގަނޑު ކޮންމެސް ދުރު ތަނަކަށް ލާފަ ބޭންދާނަން. އޯލްރައިޓް. އޯކޭ، ދެން އޮތީ ކިތައް ފިލާހޭ ބޭނުންވަނީ ބަލަން. ނެތަ؟ ދެން އަޅުގަނޑު މި ފްރޭމްގަ އިނީ ގްރޫޕަކަށް ހަދާފަ މި އެކްސްޕޯޓް ކޮށްލާނަން. ކޮށްލާފަ ހިނގާ ކިތައް ފިލާތޯ ބޭނުންވަނީ ބަލަން. ސޯ، މި ބައި ތަންކޮޅެއް ސިމްޕަލް ކޮށް ގެންދާނަން. އެއީ އަޅުގަނޑު ބުނީ ކީކޭތަ ބުނީ؟ މި 2 އިންޗި ދެއްތޯ؟ ޔާ. 10 ފޫޓް ހައިޓް. އަޅުގަނޑުމެން ޓާގެޓް ކުރާނީ 10 ފޫޓް ފިލާ، ލަކުޑި ނޫނީ 12 ފޫޓް ނޫނީ 10 ފޫޓްގެ ލަކުޑި ލިބޭތޯ. އެހެންވީމަ އަޅުގަނޑު ދެން އަނެއްކާވެސް ކުޑަ ކުޑަ ފަރަގުތަކެއް މިތަނުގަ އައިސްދާނެ. އަޅުގަނޑަށް މިސާލަކަށް ލިބުނީޔޯ 14 ފޫޓު. 12 ފޫޓު ގަނެގެން އަޅުގަނޑަކަށް މާބޮޑު ފައިދާއެއް ނުކުރާނެ. އެ 12 ފޫޓު ގަނެގެން އަޅުގަނޑަށް ގެއްލޭ ލަކުޑި ބައި އަނެއްހެން ބޮޑުވާނެ. އަޅުގަނޑު ޖެހޭނެ އެއްޗެހި ގުޅައިގެން ކަންނޭނގެ. މިސާލަކަށް މިތަނުގަ މީނަ ޑިސްޓެންސް މީ 2 ފޫޓު. އެހެންވީމަ 12 ފޫޓް ގަނެގެން އެހެންވީމަ ހިނގާ ކިޔަން އަޅުގަނޑުމެން ޓާގެޓް ކުރަނީ 10 ފޫޓް ކަމަށް. މި ވީޑިއޯގަ އެހެން ބަލަން ހިނގާ. މި 10 ފޫޓް ފިލައެއް ކަމަށް މި ހޯދަން މިވަނީ. އެހެން ވެއްޖިއްޔާ، މިހާރު މިވަނީ އެއްކަ ގޮތަށް ވީޑިއޯގަ މިވަނީ ކުޑަކުޑަ. އޯކޭ. މޫވް ކުރަން ފަސޭހަކޮށްލަން. ސޯ، މީދީ އެއް ފިލާ. އިނގޭތޯ؟ އަޅުގަނޑަށް މި ދޭތި ކައިރިކޮށްލާފަ ބުނެވިދާނެ މީ ދެ ފިލާ. ދެން މި ދޭތި ކައިރިކޮށްފަ އަޅުގަނޑަށް މީ ތިން ފިލާ. ދެން ކޯއްޗެއް މި ދޭތި އެކޮޅަށް ހަމަ އިންގޮތަށް ގެނެސްގެން ގޮސްދާނެ. ހަމަ މީ ހަތަރު ފިލާ. ލަކުޑި ބުރި. ދެން މީ އެކަތި ހަމަ ފަހެއް. ހައެއް. އޯކޭ. މީ 10 ފޫޓުގެ ފިލާ. އޯކޭ. ހިނގާ މިޔާ މިޔާ އެކީގެން އެކޮޅަށް. އޯކޭ، މި ދޭތި އަޅުގަނޑު އެއްކޮށްލަން. އޯކޭ. ދެން މި ދޭތިން މި ކިތައް ފޫޓު؟ 5 ފޫޓް 2 އިންޗި. 5 ފޫޓް 2 އިންޗި ދެއްތޯ؟ ދެން މި ދޭތި މި ގެނެސްލާފަ 5 ފޫޓް 2 އިންޗިއަށް. ފޫޓު. އޯކޭ. މީ އަޅުގަނޑު ބަލާނެ އެކަ ފިލައެއްކަމަށް. 8 ފޫޓު 1 އިންޗި. 9 ފޫޓު 9 އިންޗި އެންމެ ދިގު ފަރާތަށް. މީތިން އަޅުގަނޑަށް ގާތްގަނޑަކަށް މިތަނުގަ މި ދޭއް ތިނެއް ހަތަރެއް، ހަތަރު ކަޓް، ހަތަރު ކަޓުން. ދެން ބަލަމާ ހިނގާ މީގެން ލިބޭނެ ކަމަށް. ނުލިބިއްޖެ ދެން އަޅުގަނޑުމެން އަނެއްކާ އޯވަރ ކޮމްޕެންސޭޓް ކޮށްފަ އިންނަ މެޝަރމަންޓުން އަޅުގަނޑަށް އެ ނުލިބޭ އެތިކޮޅު ހޯދާލެވިދާނެ. ދެން އޮތީ މި ކިހާވަރެއްތޯ؟ 5 ފޫޓު 5 އިންޗި. އޯކޭ. އެބަ އުޅޭ ކުޑަކުޑަ މައްސަލައެއް މިހާރު މީގަ ސްނެޕް ކުރުމުގަ. There you go. މިތާ މިވަނީ 8 ފޫޓު 3 އިންޗި. 9 ފޫޓު 3 އިންޗި. ހަމަ އެވެސް އޯކޭ. މިތަނަށް ގެނެސްލާނަން. ކާވެސް މި ވެލިއު. އަޅުގަނޑަށް ބެލިދާނެ މީ އަނެއްކާ އެއް ފިލާކަށް އެދޯ. ދެން ބާކީ މި ދެ އެތިކޮޅު އަޅުގަނޑަށް ގެރެންޓީ އަދި ފިލޭކުން މި ދެން ބާކީ މާ ރީތިކޮށް ވެސް ނެގޭނެކަން. މި ދެން ސުވާލެއް އޮތް ކަމެއް ނޫން އެކީ. އޯކޭ، މި ދެން މިހާ ހިސާބު މި ބައި ހެދުނީ. މި ދެން އަޅުގަނޑު މީތި ގާތް ކޮށްލާނަން. ތިބޭފުޅުން ނޫން. މި 5 ފޫޓު 5 އިންޗި މި ގެރެންޓީކޮށް މީގެން ވެސް މި ފިލޭ ލިބުނީ. އެހެންވީމަ މިހާރު މި އެނގުނީ ފިލާގެ އަދަދު އަޅުގަނޑަށް. އެއީ އެކެއް ދޭއް ތިނެއް ހަތަރެއް ފަހެއް ހައެއް ހަތެއް އަށެއް ނުވައެއް 10އެއް 11. 11 ފިލާ. ހަމަ 11 ފިލައިން އަޅުގަނޑަށް 11 ފިލަޔަށް. ދެން މިހާރު މި ވަނީ ނުތޯ ގޮތެއް ދެތޯ. މި ކުޑަކޮށް އޮފް ޓްރެކް ވީ. އެކަމަކު މި ތަންކޮޅަކު ކިޔާދޭން ބޭނުން. މިހާރު މި ގްރެފިކްސް ގްލިޗެއް މި އަންނަނީ ދެތޯ ފާޑަކަށް. މީ ބައެއްފަހަރު އޯތޮގޮނަލް ވިއު ބޭނުން ކުރީމަ ޖެހޭ ކަމެއް. އެއީ އަޅުގަނޑުވެސް މީތި ދިވެހި ކޮށްގެން އެކްސްޕްލެއިން ކޮށްދޭން. މި އޯތޮގޮނަލް ވިއު ބޭނުން ކުރާ ގޮތް ކެމެރާގެ އޮރިޖިނަލް ޕޮޒިޝަން، އޮރިޖިނަލް ޕްލޭސްމަންޓަށް މި ބަލަނީ ޕަރސްޕެކްޓިވް ވިއުގެ އިންނަ FOV ގާތްގަނޑަކަށް. ދެން ހަމަ މި ކަޓް އޮފް އިޝޫއެއް އަންނާނެ. މި ގްލިޗެއް އަޅުގަނޑަށް ބޮޑަށް ލަފާކުރަނީ. ހަމަ އެންމެ ފަސޭހަ މި ސޯޓް އައުޓް ކުރާ ގޮތަކީ ކެމެރާ މޯޑަށް ގޮސް، ސީންސް މޯޑަށް ގޮސް، ކެމެރާ ބަދަލު ކޮށްލާނެ ޕަރސްޕެކްޓިވް މޯޑަށް. ދެން ޒޫމް އައުޓް ކޮށްލާނެ. އެއީ ޕަރސްޕެކްޓިވް މޯޑްގަ ދެންމެ އިނީ ވަރަށް ބޮޑަށް ޒޫމް އިން ވެފަ ދެއްތޯ. އެހެންވެގެންވާ ގްލިޗެއް އެއީ. އެހެންވެގެން މި ބައެއް ފަހަރު ލާޖް އޮބްޖެކްޓްސްގެ މަސައްކަތް ކުރާއިރުގަ ސްކެޗްއަޕްގަ އަސްލު މި ޕަރސްޕެކްޓިވް މޯޑްގަ ބޭނުން ކުރާ މައްސަލައެއް ނޫން. އެކަމަކު އޯތޮގޮނަލް ވިއުގަ ބޭނުން ކުރަންޏާ ލާޖް އޮބްޖެކްޓެއް ބޭނުން ވަރކް ކުރުމުގެ ބަދަލުގަ އެހެން ފައިލެއްގަ ސޭވް ކޮށްލާފަ ހަމައެކަނި އެ ސްމޯލް ސްޕޭސް، އެ މިނިމަމް އޭރިއާގެ މަސައްކަތް ކޮށްފަ ދެން ހުރިހާ އެއްޗެއް ޖެނެރޭޓް ކޮށްފަ ޕަރސްޕެކްޓިވް ލިޔަ މާ ރަނގަޅު ކަންނޭނގެ. ދެން އެ ސިޗުއޭޝަން، އެކި ސިޗުއޭޝަންގަ ވާ ކަމެއް. އެ އަސްލު ދެންމެ އެހެން އެވީ ސަބަބަކީ އަޅުގަނޑު މިތާނގަ މަސައްކަތް ކުރާ މި ފަރާތުގެ ބޭނެތޯ އޮބްޖެކްޓެއް ބޮޑު. އެހެންވީމަ ކެމެރާ އެ މި މޫވް ކުރާ އަޅުގަނޑަށް ބައެއް ފަހަރު ކުރެވޭ ކަމެއް. އޯކޭ. އެހެންވީމަ، މިހާރު މީ ޖެނެރަލީ އަޅުގަނޑު މި މޫވް ކޮށްލެވޭތޯ ބަލަން. ޖެނެރަލީ މީ އަޅުގަނޑު މި އެސްޓިމޭޓެއް ހަދާލަން ވަރަށް ރަފްކޮށް އިނގޭތޯ މި އެސްޓިމޭޓް މި ހަދާއި ވަރަށް، ބައެއް ފަހަރު ޕްރޮޖެކްޓްސް ހަދާއިރުގަ ގުޅުމެއް ތަންކޮޅެއް އެފިޝަންޓްކޮށް މިކަހަލަ ކަންތައް ކުރަން. މިސާލަކަށް، އަޅުގަނޑުގެ މި ސްކެޗްއަޕުން ކްލޯޒް ކޮށްލާފަ އަޅުގަނޑުގެ ޕާސަނަލް ސްކެޗްއަޕްގެ ފައިލެއް ދެން ދައްކާލާނަން. މިސާލަކަށް އަޅުގަނޑު ޕާސަނަލް ސްކެޗްއަޕް އެޕްގަ އިންނަ ފައިލް ދައްކާލަން. މީ އަޅުގަނޑު ބަދިގެ ހަދާފަ އިން ގޮތް. އެކަމަކު މީ އަޅުގަނޑު މީތީގެ ބްރޭކްޑައުން ހެދިއިރުގަ މީ އަޅުގަނޑު ބްރޭކްޑައުން ހަދަމުން ދިޔަ ގޮތް މި ލައިންގަ. ދެން މީނދީ އެ ބްރޭކްޑައުން ހަދަން ވެގެން މިސާލަކަށް ކުރި ކަންތައް. މި އިނީޝަލް އެނަލައިޒް ކޮށްލަން ވެގެން ކުރި ކަންތައް، އޮޕްޓިމައިޒް ކުރަން ވެގެން ކުރާ މަސައްކަތް. ހަމަ މިހާ ހިސާބަށް ދާން ފަހުން. އެންމެ ފުރަތަމަ އަޅުގަނޑު ކުރި ކަމަކީ މި ކަލަ ކޯޑް ކޮށްފަ ފިލާތައް. އެއީ ކިހާ ކޮޕީ އެއްޗިތަ މި ގްރީން ކުލައިގެ ހެރި ވަން އެއް ކަޓުން އަޅުގަނޑުމެން ކީހަމަ ފިލާ، 8 ފުޓް 4 ފުޓް ފިލާ ގަނެފަ އަޅުގަނޑު ކީހަމަ ވެގެން ވިژުއަލައިޒް ކުރަން ހަދާނެ ގޮތް. ދެން ޕިންކް ކުލައިގެ މިސާލަކަށް މި އެންމެ ފަހުން މި ހަދާނެ މަސައްކަތް. އެހެންމަ މިޗި އެރޭންޖް ކުރީ މިގޮތަށް. ދެން މޫވް ކޮށްފަ ކިތައް ފިލައިންތޯ ހެދޭނެ. އެއީ މި ތިން ބަދިގެއަށް، ތިން ބަދިގެ ތިން ބުރީގަ ހަދަން ވެގެން. ދެން އެކަ ފައިނަލައިޒް ކޮށްފަ ދެން މީދީ އަޅުގަނޑު ޓޮޕް ވިއުއިން ބޭނުން ކުރަން ވެގެން ހަދާފަ އިން ތަންކޮޅެއް މީ. So, if I go top view, އޯތޮގޮނަލްގަ އަޅުގަނޑު ދެން މީގެ ޕްރިންޓްސް ކޮޅެއް ނަގައިދޭން. ދެން އޭރުން ވިژުއަލީ އެނގޭނެތޯ މި ފިލާތައް އަޅުގަނޑު 8 ފުޓް 4 ފުޓް ފިލައިން މެދުން ބުރިކޮށްފަ އެ ވޯކް ކުރާނެ ގޮތަކީ ދެން މި އެކި މީހުން މި އެޕްރޯޗް ކުރާނެ އެކި ގޮތަށޭ. ސޯ، މި އެއް އޮޕްޝަން އެކޭ މިއަށް އެޕްރޯޗް ކުރަން މަސައްކަތް ކުރާއިރު އޭރުން. އެއީ އަޅުގަނޑަކީ ލަކުޑި މަސައްކަތް ކުރިޔަސް އެކްސްޕަރޓެއް ނޫން، އަބަދު ކުރާ މީހެއް ނޫން. އަޅުގަނޑު ސިކުނޑިއަކުން މި ވަޑިންނަށް އެނގޭނެ ސިކުނޑިން ބުނެލަން، މިވެނި އެއްޗެކޭ، މިވެނި އާދަތަކެކޭ ހަމަ ބުނެލަން. އަޅުގަނޑަކަށް ނޭނގޭ ގޮތެއް. އެހެންވީމަ އަޅުގަނޑަށް އެކަ އޮޕްޓިމައިޒް ކުރަން މިސްޓޭކެއް ނުހަދާ ހަދަން ވެއްޖެ އަޅުގަނޑަށް މާ ފަސޭހަ މިގޮތަށް ހަދަން. އަޅުގަނޑަށް ހީވަނީ ގިނަ ބޭފުޅުންނަށް މިކަހަލަ ޓޫލެއް ދަސްވެފަ އިނިއްޔާ، ވަރަށް ގިނަ ބޭފުޅުން ކުދި ކުދި ޕްރޮޖެކްޓްސް އެއްޗެހި ހަދަން ބޭނުންވާއިރުގަ އޮޕްޓިމައިޒް ކުރަން ރަނގަޅޭ މިހެން އިންނަން. އެހެން އެ ފައިދާ ވެސް އަޅުގަނޑު ދައްކާފާނަން. އެއީ ކޮންސެޕްޓް އައިޑިއާ. އޯކޭ، މިސާލަކަށް އަޅުގަނޑު ބޭބެ ރިކުއެސްޓް ކޮށްގެން ކުރެހި އެއްޗެއް މީ. މީ އެނދެއްގެ އަޑީގަ ސްޓޯ ކުރެވޭ ގޮތަށް ސެކްޝަނެއް ބޭންދާފަ ހަދަން ވެގެން. ދެން މި އޮޕްޓިމައިޒް ކުރަން އުޅުނީ ހަތަރު ފިލާ ފުރަތަމަ ހިޔާލުގަ އަންނަނީ އަދަދަކަށް. އެކަން ކުރުކޮށް މި ކަޓު އެހެން ގޮތަކަށް މިތަން ހެދީމަ، މި ސަޕޯޓް ވާ ގޮތަށް އެހެން ގޮތަކަށް ހެދީމަ، އެބަ ތިން ފިލައިން އަޅުގަނޑުމެންނަށް ނިންމާލެވޭ. މާނައަކީ ހަތަރު ފިލާ އަރަނީ، ވަރަށް ކުޑަކުޑަ އެތިކޮޅެއް ހަމަ އެނގޭ. މިއަށްވުރެން ތަންކޮޅެއް ބޮޑަށް ވިސްނާފި އޭތި ކަޓް ޑައުން ކޮށްލެވޭނެކަން ތިން ފިލަޔަށް. އެކަމަކު އެގޭގަ އެ ކަންތައްތައް، ކީހާ ކަންތައްތައް ނުކުރެވޭތީ ބޮޑުބޭބެ މި އިންނަނީ ފިލާ ގަނެލާފަ، މެދުން ބުރިކޮށްލާފަ، އެ ވޯކް ކުރާނެ ގޮތެއް. އެހެން މިސާލަކަށް މި ފިލާ މެދުން ބުރިކޮށްލެވޭނެ އެމީހުން ލައްވާ މި ގަންނަ ތަނަކުން. މި ފިލާ މި ފަރާތުން ވަކި މިނެއްގަ ބުރިކޮށްފަ މިހެން ބުރިކޮށްލެވިދާނެ އެއްފަޅި. ދެން މި ފިލާ އިން ގޮތަށް ބޭންދާފަ ގެނެވިދާނެ. ނޫނީ މިހާ ހިސާބުން ބުރިކޮށްލާފަ ގެނެވިދާނެ. ބާކީ އިންނަ ބައި ގޭގަ ބުރިކޮށްލަން ކަމަށް. އެހެން މި ބުރިކުރާނެ ގޮތްތައް ވެސް ފިލާ ކީހާ ބަޔަކަށް ދީފިޔާ ގޭގަ އެކަންތައް ނުކުރެވެންޏާ، ގޭގަ ހަމައެކަނި އޭތި އެސެމްބަލް ކޮށްލެވެންޏާ، ތަންކޮޅެއް ފަސޭހަކަމެއް ދެއްތޯ ފިލާ ކީހާ ތަނަށް ފިލާ ގަނެފަ ދީފަ އެމީހުން ލައްވާ އޭތި ކީހާލަން. ހަމަ މި ދެން މި ކޮންސެޕްޓް. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ މިއާއެކީގަ މި ސީރީޒް، މި ޕްލޭލިސްޓްގަ މި ވީޑިއޯސް ނިމުނީ ދެން މި އެސްޓިމޭޓް ހަދާނެ ގޮތާ ބެހޭ ގޮތުން. އެމަ އަޅުގަނޑު ހީކުރަން މީގެން ކޮންމެސް ބޭފުޅަކަށް ފައިދާއެއް ކުރާނެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ސުވާލެއް، ހިޔާލެއް ނޫނީ ކުށެއް ފާޅުކޮށްލަން ބޭނުންވަންޏާ ތިރީގަ ކޮމެންޓް ކޮށްލައްވާ. އަދި އަޅުގަނޑަށް ވީއިރަކުން އެ ކޮމެންޓަށް ޖަވާބެއް އެރުވޭތޯ ބަލާނަން.